여우와 포도. 옛날 옛적 푸르고 넓은 숲속에 주황비털이 보송보송한 작은 여우가 살았어요. 이 여우는 매일 숲속을 방방 뛰어다니며 놀았답니다. 어느 더운 여름날 여우는 숲속을 느릿느릿 걷고 있었어요. 햇빛이 너무 뜨거워서 여우의 혀가 축 늘어졌답니다. 아, 너무 더워. 뭔가 시원하고 달콤한 걸 먹고 싶어. 그때 여우는 키가 큰 나무 위에 보라색으로 반짝이는 포도송이를 보았어요. 포도알은 동그랗고 탐스럽게 빛나고 있었답니다. 아, 저 포도가 정말 맛있겠다. 여우는 포도나무 아래로 살금살금 다가갔어요. 그리고 높이 높이 뛰어올랐지만 포도는 너무 높은 곳에 있었어요. 여우는 다시 한번 온 힘을 다해 폴짝 뛰어올랐어요. 하지만 이번에도 포도에 닿지 못했답니다. 세 번째, 네 번째. 여우는 계속해서 뛰어올랐지만 번번이 실패했어요. 이마에는 땀방울이 송글송글 맺혔답니다. 지친 여우는 화가 나서 발을 동동 굴렀어요. 어차피 저 포도는 신맛이 날 거야. 난 안 먹을 거야. 그 순간 나뭇가지 위에서 부드러운 목소리가 들려왔어요. 정말 그렇게 생각하니? 반짝이는 작은 날개를 가진 예쁜 요정이 나타났어요. 이 요정은 달콤한 미소와 따뜻한 눈빛을 가지고 있었답니다. 포기하기 전에 다른 방법을 생각해 볼 수 있을 것 같은데 새아 요정이 부드럽게 말했어요. 여우는 고개를 갸우뚱했어요. 다른 방법이라니? 새아 요정은 미소 지으며 말했어요. 혼자 해결하기 어려운 일은 친구들에게 도움을 청해봐. 함께하면 더 쉽게 해결할 수 있을 거야. 여우는 잠시 생각하다가 밝게 웃었어요. 맞아. 내 친구 다람쥐는 나무를 잘 타고 토끼는 높이 뛸 수 있어. 여우는 서둘러 친구들을 찾아갔어요. 다람쥐는 나무를 재빠르게 타고 올라가 포도를 따왔고 여우와 친구들은 달콤한 포도를 나눠 먹으며 행복하게 웃었답니다. 함께하면 어려운 일도 즐겁게 해결할 수 있구나. 여우는 기분 좋게 생각했어요. 개미와 배짱이. 따스한 봄날 초록빛 풀밭 위에 작고 부지런한 개미와 노래하기 좋아하는 배짱이가 살았어요. 개미는 매일 아침 해가 떠오르면 부지런히 일어났어요. 작은 몸으로 자기보다 훨씬 큰 곡식 알갱이를 땅에서 집까지 끌고 왔답니다. 땀방울이 동글동글 맺혔지만 개미는 쉬지 않고 열심히 일했어요. 왜 그렇게 힘들게 일하니? 나뭇가지에 앉아있던 배짱이가 물었어요. 개미는 잠시 멈추고 대답했어요. 겨울이 오면 먹을 것이 없어질 거야. 지금 열심히 일해서 겨울에 먹을 양식을 모아두는 거야. 배짱이는 쿨쿨 웃으며 말했어요. 겨울은 아직 멀었는데 난 지금 이 아름다운 날씨를 즐기면서 노래할 거야. 그리고 배짱이는 맑고 청량한 목소리로 노래를 부르기 시작했어요. 그 소리는 숲속을 울리며 아름답게 퍼져나갔답니다. 계절이 바뀌어 무더운 여름이 되었어요. 개미는 여전히 부지런히 일했고 배짱이는 여전히 즐겁게 노래했어요. 가을바람이 살랑살랑 불기 시작했을 때도 개미는 마지막 곡식들을 모으느라 바빴어요. 하지만 배짱이는 여전히 노래만 부르고 있었답니다. 어느덧 하얀 눈이 내리는 추운 겨울이 찾아왔어요. 개미는 따뜻한 집에서 모아둔 음식을 먹으며 편안하게 지냈어요. 그때 누군가 문을 두드렸어요. 추위에 떨고 있는 배짱이였답니다. 제발 도와줘. 너무 춥고 배고파. 배짱이가 떨리는 목소리로 말했어요. 개미는 문을 더 활짝 열어주려다가 잠시 멈칫했어요. 여름 내내 놀기만 한 배짱이를 도와줘야 할까? 그 순간 반짝이는 작은 날개를 가진 요정이 살포시 나타났어요. 부드러운 빛을 내며 개미와 배짱이 사이에 서 있었답니다. 친구를 도울 기회가 있을 때는 도와주는 것이 좋아. 새아 요정이 따뜻한 미소로 말했어요. 배짱이도 자신만의 방법으로 여름 내내 모두에게 기쁨을 주었잖아. 개미는 잠시 생각했어요. 맞아. 배짱이의 노래가 여름 동안 일할 때 얼마나 즐거웠는지 기억이 났어요. 들어와. 함께 겨울을 보내자. 개미가 따뜻하게 말했어요. 배짱이는 감사히 들어와 추위를 피했어요. 그리고 개미에게 가장 아름다운 노래를 불러주었답니다.
내년 봄부터는 나도 노래도 부르고 일도 할 거야. 그리고 우리 함께하면 더 행복할 것 같아, 배짱이가 말했어요. 개미와 배짱이는 그렇게 서로의 다름을 이해하고 존중하며 오랫동안 친구로 지냈답니다. 토끼와 거북이. 따스한 숲속에는 빠른 하얀 토끼와 느린 초록 거북이가 살고 있었어요. 토끼는 언제나 자랑이 많았답니다. 난 숲에서 가장 빨라. 아무도 날 이길 수 없지. 거북이는 무거운 등껍질을 천천히 움직이며 말했어요. 우리 경주를 해보자. 토끼는 깔깔 웃었어요. 너랑 경주라고? 말도 안 돼. 하지만 숲속 동물들이 모여 경주를 준비했어요. 부엉이가 외쳤어요. 준비, 출발. 토끼는 화살처럼 달려나갔어요. 금방 거북이를 멀리 앞질렀답니다. 하하, 난 쉬었다가 가도 이길 수 있어. 토끼는 나무 아래 누워 잠이 들고 말았어요. 한편 거북이는 쉬지 않고 천천히 앞으로 나아갔어요. 한 발짝, 또 한 발짝. 힘들지 않니? 꽃밭에서 작은 목소리가 들렸어요. 거북이가 보니 반짝이는 날개를 가진 요정이 있었어요. 조금 힘들지만 포기하지 않을 거예요. 거북이가 대답했어요. 새아 요정은 미소 지으며 말했어요. 꾸준함은 때로 빠른 속도보다 더 중요해. 계속 가는 거야. 거북이는 용기를 얻어 더욱 열심히 나아갔어요. 해가 기울었지만 토끼는 여전히 달콤한 꿈속에 있었답니다. 마침내 거북이가 도착선에 다다랐을 때 동물들은 모두 환호했어요. 그 소리에 토끼는 깜짝 놀라 깨어났어요. 토끼는 황급히 달렸지만 이미 거북이는 도착했답니다. 빠르다고 항상 이기는 건 아니야, 거북이가 말했어요. 꾸준함과 끈기가 때로는 더 중요하단다. 토끼는 부끄러워하며 거북이에게 축하를 건넸어요. 그날부터 토끼는 자신의 속도를 자랑하기보다 끈기 있게 노력하는 법을 배웠답니다. 황금알을 낳는 거위. 푸르른 숲 근처 작은 마을에 가난한 농부가 살고 있었어요. 농부는 매일 열심히 일했지만 늘 먹을 것이 부족했답니다. 어느 흐린 아침, 농부는 마당에서 하얀 거위 한 마리를 발견했어요. 거위의 깃털은 눈처럼 하얗고 부드러웠어요. 농부가 놀라서 다가가자 거위는 도망가지 않고 그저 고개를 갸웃거렸답니다. 이 거위는 누구의 것일까? 농부는 궁금해했어요. 농부는 거위에게 먹이를 주고 작은 집을 만들어 주었어요. 이튿날 아침, 농부는 놀라운 광경을 보았어요. 거위 둥지에 반짝반짝 빛나는 황금알 한 개가 있었답니다. 아, 황금알이야. 농부는 눈이 동그래졌어요. 매일 아침마다 거위는 황금알을 하나씩 낳았어요. 농부는 그 황금알을 팔아 좋은 음식을 먹고 따뜻한 옷을 샀답니다. 농부의 생활은 점점 더 풍요로워졌어요. 하지만 시간이 지날수록 농부는 더 많은 것을 원했어요. 하루에 한 개씩은 너무 적어. 거위 뱃속에는 틀림없이 더 많은 황금알이 있을 거야. 어느 날 밤, 욕심 많은 농부는 생각했어요. 거위 배를 열면 안에 있는 황금알을 한꺼번에 다 가질 수 있을 거야. 농부가 칼을 들고 거위에게 다가가려는 순간 부드러운 빛이 반짝였어요. 아름다운 날개를 가진 작은 요정이 나타났답니다. 정말 그렇게 하고 싶니? 새아 요정이 슬픈 눈으로 물었어요. 농부는 놀라서 멈췄어요. 난 더 많은 황금이 필요해. 새아 요정은 부드럽게 말했어요. 가진 것에 감사하는 마음이 더 큰 행복을 가져다줘. 당장의 욕심으로 영원한 선물을 잃지 않았으면 해. 농부는 잠시 생각에 잠겼어요. 그리고 칼을 내려놓았답니다. 맞아. 나는 이미 충분히 행복해. 욕심을 부리면 오히려 모든 것을 잃을 수 있겠구나. 농부는 거위를 소중히 돌보기로 했어요. 매일 하나씩 낳는 황금알에 감사하며 행복하게 살았답니다. 그리고 마을 사람들과 나누는 기쁨도 알게 되었어요. 세월이 흘러 농부는 마을에서 가장 부유하면서도 가장 너그러운 사람이 되었답니다. 그리고 거위는 오랫동안 매일 황금알을 낳으며 농부와 함께 행복하게 살았답니다. 늑대와 양. 깊고 푸른 숲 근처에 넓은 초원이 있었어요.
이 초원에는 하얀 털이 보송보송한 양들이 평화롭게 살고 있었답니다. 어느 맑은 날, 작은 양이 다른 양들과 떨어져 혼자 풀을 뜯고 있었어요. 양의 털은 구름처럼 하얗고 부드러웠어요. 그때 숲에서 회색 늑대가 살금살금 나왔답니다. 늑대는 날카로운 이빨을 드러내며 양을 노려보았어요. 배가 너무 고팠던 늑대는 양을 잡아먹으려고 생각했답니다. 꼬마 양, 너는 왜 혼자 있니? 늑대가 달콤한 목소리로 물었어요. 작은 양은 놀라서 고개를 들었어요. 친구들이 저쪽에 있어요. 전 잠시 이곳에서 맛있는 풀을 먹고 있었어요. 늑대는 미소를 지으며 말했어요. 여기보다 더 맛있는 풀이 저 숲속에 있단다. 나와 함께 가보지 않을래? 양은 잠시 고민했어요. 그때 작은 빛이 반짝이더니 아름다운 날개를 가진 요정이 나타났답니다. 잠깐, 이 양에게 어떤 제안을 하고 있니? 새아 요정이 늑대에게 물었어요. 늑대는 당황했어요. 그냥 더 맛있는 풀을 보여주려고 했어요. 새아 요정은 부드럽게 웃으며 말했어요. 진실한 마음으로 대하면 누구나 친구가 될 수 있어. 속임수보다 정직함이 더 큰 행복을 가져다 주지. 늑대는 잠시 생각에 잠겼어요. 새아 요정의 말이 마음에 와닿았답니다. 사실 난 너무 배가 고파서 너를 잡아먹으려고 했어. 늑대가 솔직하게 말했어요. 작은 양은 놀라서 뒤로 물러섰어요. 하지만 이제 그러지 않을게. 늑대가 계속 말했어요. 다른 음식을 찾아볼게. 새아 요정은 미소를 지었어요. 정직하게 말해줘서 고마워. 서로 도울 방법이 있을지도 몰라. 양은 용기를 내어 말했어요. 우리 목장 주인이 가끔 고기를 버리곤 해요. 제가 어디 있는지 알려드릴 수 있어요. 늑대의 눈이 반짝였어요. 정말? 그럼 난 너희를 해치지 않아도 되겠구나. 그날부터 늑대와 양은 특별한 약속을 맺었어요. 늑대는 양들을 해치지 않고 양은 늑대에게 먹을 것을 찾아주었답니다. 심지어 늑대는 다른 위험한 동물들로부터 양들을 보호해주기도 했어요. 서로 다른 두 동물은 이렇게 진실한 마음으로 특별한 우정을 쌓아갔답니다. 사자와 쥐. 울창한 숲속 한가운데 황금빛 갈기를 가진 커다란 사자가 살고 있었어요. 사자는 숲속에서 가장 강하고 무서운 동물이었답니다. 어느 따스한 오후, 사자는 나무 그늘 아래서 달콤한 낮잠을 자고 있었어요. 그때 작고 회색빛 털을 가진 쥐가 풀숲을 뛰어다니다가 실수로 사자의 코를 밟고 말았답니다. 으르렁, 사자가 크게 소리치며 눈을 번쩍 떴어요. 감히 누가 나를 깨웠지? 작은 쥐는 사자 앞에서 벌벌 떨었어요. 제발 용서해주세요. 사자님, 일부러 그런 게 아니에요. 사자는 커다란 발로 쥐를 잡았어요. 이렇게 작고 하찮은 쥐가 나를 방해하다니. 너를 한 입에 삼켜버릴까? 쥐는 두려움에 떨며 말했어요. 제발 살려주세요. 언젠가 제가 사자님께 도움이 될 수도 있어요. 사자는 크게 웃었어요. 하하, 내가 나를 도와. 그게 어떻게 가능하지? 넌 너무 작고 약해. 그 순간 부드러운 빛이 반짝이더니 작은 날개를 가진 아름다운 요정이 나타났어요. 크기가 작다고 해서 가치가 작은 것은 아니랍니다. 새아 요정이 부드럽게 말했어요. 때로는 가장 작은 친구가 가장 큰 도움을 줄 수 있어요. 사자는 잠시 생각에 잠겼어요. 그리고 쥐를 살짝 내려놓았답니다. 좋아, 이번만 용서해주지. 쥐는 기뻐하며 말했어요. 정말 고마워요, 사자님. 꼭 은혜를 갚을게요. 그리고 재빨리 풀숲으로 사라졌어요. 몇 달이 지난 어느 날, 사자가 숲을 거닐다가 사냥꾼이 설치한 그물에 걸리고 말았어요. 그물은 너무 튼튼해서 사자의 힘으로도 찢을 수 없었답니다. 으르렁, 도와줘. 사자가 크게 울부짖었어요. 그 소리를 들은 쥐가 재빨리 달려왔어요. 사자님, 제가 도와드릴게요. 쥐는 날카로운 이빨로 그물을 갉아먹기 시작했어요. 작은 이빨이지만 열심히 갉아먹었더니 그물에 구멍이 생겼답니다.
사자는 그 구멍으로 빠져나올 수 있었어요. 고마워, 작은 친구, 사자가 진심으로 말했어요. 내가 옳았어. 크기는 중요하지 않아. 용기와 친절함이 더 중요하구나. 쥐는 기쁘게 웃었어요. 친구라면 서로 도와야죠. 그날 이후로 사자와 쥐는 가장 좋은 친구가 되었답니다. 숲속 동물들은 강한 사자와 작은 쥐가 함께 다니는 모습을 보고 놀라워했어요. 하지만 두 친구는 서로의 다름을 존중하며 행복하게 지냈답니다. 까마귀와 물병. 뜨거운 여름날, 영리한 까마귀가 하늘을 오래 날아다녔어요. 햇빛은 눈부시게 반짝였고 구름 없는 파란 하늘은 끝없이 넓었지요. 까마귀는 너무 목이 말랐어요. 물을 찾아야 해. 너무 목마르고 지쳤어. 까마귀는 작게 중얼거렸어요. 그때 반짝이는 물병이 보였어요. 우아하게 날개를 펄럭이며 내려가 보니 유리로 된 물병 안에 맑은 물이 조금 담겨 있었어요. 하지만 물병의 목이 너무 좁아서 까마귀의 부리가 들어가지 않았어요. 물병을 밀어보고 두드려보고 눕혀보았지만 소용없었지요. 그때 달콤한 목소리가 들려왔어요. 안녕, 친구야. 도움이 필요해 보이네. 까마귀는 놀라서 주변을 둘러봤어요. 반짝이는 푸른 날개를 가진 작은 요정이 나뭇가지에 앉아 있었어요. 나는 물이 필요해. 하지만 부리가 들어가지 않아. 까마귀가 슬프게 말했어요. 요정은 친절하게 웃으며 말했어요. 내가 물병을 기울일 수 없다면 물이 올라오게 하면 어떨까? 주변에 있는 작은 돌을 물병에 하나씩 넣어보면 어떨까? 그러면 물이 점점 위로 올라올 거야. 까마귀는 주변의 작은 돌멩이들을 모아 물병 안에 하나씩 넣기 시작했어요. 첫 번째 돌, 두 번째 돌, 물은 조금씩 위로 올라왔어요. 10번째 돌을 넣었을 때 까마귀는 지쳐 보였어요. 너무 오래 걸려. 안 될 것 같아. 새아 요정은 까마귀에게 다가가 속삭였어요. 가장 중요한 건 끝까지 포기하지 않는 거야. 어려운 일도 조금씩 계속하면 언젠가 이룰 수 있어. 까마귀는 깊게 숨을 들이쉬고 다시 시작했어요. 열심히 돌을 더 넣었고 마침내 물이 충분히 올라와서 시원한 물을 마실 수 있었어요. 고마워, 정말 고마워. 까마귀는 기쁘게 말했어요. 요정은 환하게 웃으며 날아올랐어요. 언제나 기억해. 지혜롭게 생각하고 포기하지 않으면 어떤 문제도 해결할 수 있어. 까마귀는 행복하게 날아가며 요정의 말을 마음에 새겼답니다. 북풍과 태양. 하늘 높은 곳에서 북풍과 태양이 서로 누가 더 강한지 다투고 있었어요. 북풍은 거칠고 시끄럽게 소리쳤고 태양은 조용히 빛나고만 있었지요. 내가 얼마나 강한지 보여주겠어. 북풍이 으스대며 말했어요. 그의 목소리는 천둥처럼 울렸어요. 태양은 부드럽게 미소 지으며 힘이 항상 최선의 방법은 아니란다 라고 말했어요. 그때 아래 길을 걷고 있는 여행자가 보였어요. 그는 따뜻한 외투를 단단히 입고 있었지요. 북풍이 제안했어요. 저 여행자의 외투를 벗기는 사람이 더 강한 사람이야. 어때? 태양은 고개를 끄덕이며 동의했어요. 좋아, 내가 먼저 해봐. 그 순간 작고 반짝이는 요정이 구름 뒤에서 나타났어요. 그녀는 호기심 가득한 눈으로 이 대결을 지켜보고 있었답니다. 북풍은 크게 숨을 들이마시고 온 힘을 다해 불기 시작했어요. 차갑고 매서운 바람이 휘몰아쳤고 나무들은 몸을 굽히고 잎사귀들은 후드득 떨어졌어요. 여행자는 바람이 세차게 불자 놀라서 외투를 더욱 단단히 감쌌어요. 바람이 셀수록 그는 외투를 더 꽉 붙잡았지요. 더 세게, 더 세게. 북풍은 고함치며 더욱 강하게 불었어요. 하지만 여행자는 오히려 외투를 몸에 더 밀착시켰어요. 마침내 북풍은 지쳐서 포기했어요. 내가 이길 수 없어. 이제 내 차례야. 태양은 구름 뒤에서 부드럽게 나와 따스하게 빛나기 시작했어요. 점점 더 밝고 따뜻하게 비추었지요. 여행자는 따스한 햇살을 느끼며 편안해졌어요. 얼마 지나지 않아 그는 너무 덥네 라고 말하며 스스로 외투를 벗었답니다. 북풍은 놀라워하며 어떻게 된 거지? 라고 물었어요.
그때 작은 요정이 다가와 말했어요. 때로는 부드러움이 강함보다 더 큰 힘을 가질 수 있어요. 새아 요정은 지혜롭게 미소 지으며 계속했어요. 사람들의 마음을 움직이려면 강요하기보다 친절과 따뜻함으로 다가가는 것이 더 효과적이랍니다. 북풍과 태양은 요정의 말에 깊이 생각했어요. 북풍은 조용히 인정했지요. 내 말이 맞아. 내가 오늘 중요한 교훈을 배웠어. 태양은 환하게 웃으며 우리 모두가 서로의 방식에서 배울 수 있어 라고 말했어요. 그날 이후로 북풍은 덜 거칠게 불기 시작했고 가끔은 부드럽게 불며 세상의 상쾌함을 전했답니다. 소년과 늑대. 깊고 푸른 숲 너머 넓게 펼쳐진 초원에는 양들이 포근하게 풀을 뜯고 있었어요. 그 초원에는 귀여운 소년이 양들을 돌보는 일을 맡고 있었지요. 하지만 소년은 마음이 심심했어요. 매일 같은 풍경, 똑같은 일상이 지루하게 느껴졌답니다. 하루 종일 양만 보고 있으니 정말 심심해 소년이 한숨을 푹 쉬었어요. 그때 반짝이는 작은 빛이 소년 옆에 나타났어요. 아름답고 따스한 미소를 짓고 있는 작은 요정이었답니다. 왜 그렇게 슬픈 표정을 짓고 있니? 요정이 부드럽게 물었어요. 너무 심심해서요. 마을 사람들이 관심을 가져주면 좋을 텐데 소년이 대답했어요. 거짓말은 다른 사람들을 속이는 것뿐만 아니라 결국 자신에게도 해가 된단다. 진실을 말하는 게 중요해. 요정이 조용히 조언했어요. 하지만 소년은 요정의 말을 귀담아 듣지 않았어요. 그리고 마을을 향해 큰 소리로 외쳤어요. 늑대가 나타났어요. 도와주세요. 마을 사람들은 급히 도구를 들고 달려왔어요. 하지만 초원에는 늑대가 없었지요. 소년은 깔깔 웃으며 즐거워했어요. 장난이었어요. 진짜 늑대는 없어요. 마을 사람들은 화가 나서 돌아갔어요. 요정은 슬픈 눈으로 소년을 바라보았지요. 정직하게 행동하면 다른 사람들이 너를 믿고 도와줄 거야. 장난은 즐겁지만 거짓말은 신뢰를 무너뜨린단다. 그러나 소년은 또다시 거짓 경보를 울렸고 마을 사람들은 다시 한번 헛걸음을 했어요. 사람들의 얼굴에는 실망과 분노가 가득했지요. 어느 날 정말로 늑대가 나타났어요. 커다랗고 무서운 늑대가 양들에게 다가오고 있었답니다. 소년은 정말 무서워서 도움을 청했어요. 늑대가 나타났어요. 제발 도와주세요. 하지만 아무도 소년의 외침을 믿지 않았어요. 마을 사람들은 또 다른 거짓말이라고 생각했지요. 그때 반짝이는 빛이 더욱 밝게 빛났어요. 내가 도와줄게. 새아 요정이 용감하게 나섰어요. 새아 요정은 늑대 앞에 서서 강한 빛을 내뿜었고 늑대는 놀라 도망쳤답니다. 소년은 고개를 숙이고 요정에게 물었어요. 왜 저를 도와주셨나요? 모든 사람은 실수를 할 수 있어. 중요한 건 그 실수에서 배우는 거야. 앞으로는 정직하게 행동하면 사람들이 다시 너를 믿게 될 거야. 요정이 따뜻하게 말했어요. 그 후로 소년은 항상 정직하게 행동했고 천천히 마을 사람들의 신뢰를 다시 얻게 되었답니다. 개구리와 소. 푸르른 연못가에 작은 개구리 가족이 살고 있었어요. 그중 한 개구리는 유난히 호기심이 많았답니다. 매일 연못 주변을 깡충깡충 뛰어다니며 세상의 모든 것을 구경하고 싶어 했지요. 어느 맑은 여름날 개구리가 연못가를 뛰어다니고 있을 때였어요. 갑자기 땅이 미세하게 울리는 것을 느꼈답니다. 천천히 다가오는 거대한 소의 모습이 보였어요. 아, 정말 크고 멋있다. 개구리는 입을 다물지 못했어요. 소는 천천히 연못가에 다가와 시원한 물을 마셨어요. 개구리는 소의 거대한 몸집을 부러운 눈으로 바라보았지요. 그때 반짝이는 작은 빛이 개구리 옆에 나타났어요. 아름답고 따스한 미소를 짓고 있는 작은 요정이었답니다. 왜 그렇게 부러운 눈으로 바라보니? 요정이 부드럽게 물었어요. 저 소처럼 커다랗고 멋있어지고 싶어요. 개구리가 대답했어요. 각자 자신만의 특별함이 있단다. 다른 누군가를 부러워하기보다 내가 가진 것에 감사하는 게 중요해. 요정이 조용히 조언했어요. 하지만 개구리는 요정의 말을 귀담아 듣지 않았어요.
개구리는 집으로 돌아가 가족들 앞에서 자랑을 시작했지요. 내가 오늘 본 소만큼 커질 수 있어, 개구리가 말했어요. 개구리는 깊게 숨을 들이마시고 몸을 부풀리기 시작했어요. 볼록, 볼록, 점점 커지는 자신의 모습에 뿌듯해했답니다. 이제 소만큼 커졌니? 개구리가 물었어요. 아니, 소는 훨씬 더 커, 다른 개구리들이 대답했어요. 개구리는 더 열심히 숨을 들이마시고 온 힘을 다해 몸을 부풀렸어요. 하지만 아무리 노력해도 소만큼 커질 수 없었지요. 그만해. 위험해, 요정이 걱정스럽게 말했어요. 그러나 개구리는 계속해서 몸을 부풀렸고 결국 퍽하는 소리와 함께 너무 많이 부풀어 오른 개구리는 쓰러졌답니다. 그때 반짝이는 빛이 더욱 밝게 빛났어요. 내가 도와줄게, 새하요정이 따뜻하게 다가왔어요. 새하요정은 부드럽게 개구리를 어루만지며 생기를 불어넣었답니다. 개구리는 천천히 눈을 떴어요. 정말 어리석었어요. 제가 소가 될 수는 없는데 자신의 모습 그대로를 사랑하는 것이 가장 중요한 일이란다. 내가 가진 뛰어난 점프 실력과 아름다운 목소리는 소에게는 없는 특별한 재능이야. 요정이 따뜻하게 미소 지었어요. 그 후로 개구리는 자신의 모습을 있는 그대로 사랑하게 되었고 다른 동물들을 부러워하지 않고 자신만의 특별함을 찾아가며 행복하게 살았답니다. 사자의 목. 울창한 숲속 깊은 곳, 다양한 동물들이 평화롭게 살고 있었어요. 어느 맑고 화창한 날, 사자와 여우, 하이에나, 작은 토끼가 함께 사냥을 나갔답니다. 오늘은 모두 힘을 합쳐 사냥을 해보자, 사자가 당당하게 말했어요. 다른 동물들은 고개를 끄덕이며 동의했지요. 그들은 숲속을 조용히 누비며 먹이를 찾기 시작했어요. 토끼는 작고 민첩해서 먼저 숲속의 작은 소리를 듣고 알려주었고 여우는 영리하게 사냥 계획을 세웠어요. 하이에나는 빠르게 달려가 먹이를 몰았고 사자는 강한 힘으로 마지막 공격을 했답니다. 모두의 힘을 합쳐 마침내 커다란 사슴을 잡을 수 있었어요. 동물들은 기뻐하며 사슴을 평평한 곳으로 옮겼지요. 이제 사냥한 것을 나눠 가질 시간이야, 여우가 말했어요. 그때 반짝이는 작은 빛이 그들 옆에 나타났어요. 아름답고 따스한 미소를 짓고 있는 작은 요정이었답니다. 공정하게 나누는 것이 중요해. 모두가 함께 노력했으니까, 요정이 부드럽게 말했어요. 하지만 사자는 큰 목소리로 말했어요. 내가 어떻게 나눌지 보여주겠어. 사자는 사슴을 4부분으로 나누었어요. 그리고 당당하게 말했답니다. 첫 번째 부분은 내가 왕이기 때문에 당연히 내 것이야. 다른 동물들은 조용히 지켜보았어요. 두 번째 부분은 내가 가장 강하게 사냥을 도왔으니 내 것이야. 여우와 하이에나, 토끼는 서로를 바라보았지만 아무 말도 하지 못했어요. 세 번째 부분은 내가 가장 용감했으니 내 것이야. 요정은 슬픈 눈으로 상황을 지켜보았어요. 그리고 마지막 넷째 부분. 사자가 날카로운 눈빛으로 다른 동물들을 바라보며 말했어요. 이것에 손을 대려는 자는 나와 싸워야 할 거야. 그때 반짝이는 빛이 더욱 밝게 빛났어요. 이렇게 하는 것은 공정하지 않아, 새하요정이 용기 있게 말했어요. 모두가 힘을 합쳤는데 혼자서 다 가져가는 건 옳지 않아. 사자는 잠시 생각에 잠겼어요. 새하요정의 말이 가슴에 와닿았나 봐요. 내 말이 맞아, 사자가 마침내 말했어요. 우리 모두 힘을 합쳤으니 함께 나눠 가지는 것이 옳겠구나. 사자는 다시 사슴을 공정하게 4부분으로 나누었고 모든 동물들은 자신의 몫을 받아 기뻐했답니다. 진정한 리더는 힘을 과시하는 것이 아니라 공정하게 대하고 함께 나누는 법을 아는 사람이란다. 요정이 따뜻하게 미소 지었어요. 그 후로 사자는 더 현명한 왕이 되었고 숲속 동물들은 더욱 화목하게 지냈답니다. 여우와 두루미. 깊고 푸른 숲속, 영리한 여우가 살고 있었어요. 여우는 간식을 좋아하고 장난치기를 즐겼답니다. 그 숲 근처 맑은 호수가에는 우아한 두루미가 살고 있었지요. 어느 화창한 봄날, 여우는 심심해서 친구를 초대하고 싶었어요. 그래서 두루미에게 저녁 식사에 초대장을 보냈답니다. 오늘 저녁,
내 집에서 맛있는 스프를 대접할게. 여우가 활짝 웃으며 말했어요. 두루미는 기쁜 마음으로 초대에 응했어요. 해가 저물 무렵 두루미는 깨끗한 깃털을 정리하고 여우의 집을 방문했지요. 어서 와, 두루미. 맛있는 저녁을 준비했어. 여우가 반갑게 맞이했어요. 여우는 낮고 넓은 접시에 스프를 담아 2개를 테이블 위에 올려놓았어요. 여우는 쉽게 접시에서 스프를 핥아 먹을 수 있었지만 두루미는 긴 부리로는 접시에서 스프를 먹기가 정말 어려웠답니다. 두루미는 열심히 노력했지만 한 모금도 먹을 수 없었어요. 여우는 자신의 스프를 맛있게 먹으며 장난스럽게 웃었지요. 그때 반짝이는 작은 빛이 그들 옆에 나타났어요. 아름답고 따스한 미소를 짓고 있는 작은 요정이었답니다. 다른 사람을 배려하는 마음이 중요해. 상대방의 입장에서 생각해보는 것이 진정한 친구란다. 요정이 부드럽게 조언했어요. 하지만 여우는 요정의 말을 귀담아 듣지 않았어요. 두루미는 배고픈 채로 집으로 돌아갔지요. 며칠 후 두루미는 여우에게 답례로 저녁 식사 초대장을 보냈어요. 오늘 저녁 내 집에서 맛있는 생선 스튜를 대접할게. 두루미가 공손하게 말했어요. 여우는 기대에 부풀어 두루미의 집을 방문했어요. 두루미는 깊고 좁은 목이 긴 유리병에 생선 스튜를 담아 2개를 테이블 위에 올려놓았답니다. 두루미는 긴 부리로 쉽게 병 속의 스튜를 먹을 수 있었지만 여우는 넓은 입으로는 병 속의 음식을 먹을 수 없었어요. 여우는 병 주위를 맴돌며 냄새만 맡을 수 있었지요. 그때 반짝이는 빛이 더욱 밝게 빛났어요. 서로를 이해하고 배려하는 것이 중요해. 새아요정이 따뜻하게 말했어요. 장난도 상대방이 함께 웃을 수 있을 때 의미가 있단다. 여우는 자신이 했던 행동을 돌아보게 되었어요. 내 말이 맞아. 내가 두루미의 입장을 생각하지 못했구나. 진정한 친구는 서로의 다름을 이해하고 배려하는 사이야. 요정이 미소 지었어요. 그 후로 여우와 두루미는 서로의 특성을 고려한 그릇에 음식을 담아 함께 식사를 즐겼고 진정한 친구가 되었답니다. 사자와 3마리 황소. 넓고 푸른 초원에 하얀 황소, 갈색 황소, 검은 황소가 살고 있었어요. 그들은 언제나 함께 다니며 서로를 지켜주는 친한 친구였답니다. 우리는 항상 함께 있어야 해. 하얀 황소가 말했어요. 그래, 함께 있으면 어떤 위험도 이겨낼 수 있어. 갈색 황소가 고개를 끄덕였지요. 우리의 힘은 하나됨에 있어. 검은 황소도 동의했어요. 근처 숲에는 배고픈 사자가 살고 있었어요. 사자는 매일 황소들을 노려보았지만 항상 함께 있는 황소들을 감히 공격할 수 없었어요. 어느 날 반짝이는 작은 빛이 나타났어요. 작은 요정이었답니다. 단결된 마음으로 서로를 지켜주는 모습이 아름다워. 요정이 말했어요. 하지만 교활한 사자는 황소들을 갈라놓을 계획을 세웠어요. 사자는 각 황소에게 다가가 다른 황소가 뒤에서 나쁜 말을 했다고 거짓말을 했지요. 난 혼자서도 잘 살 수 있어. 하얀 황소가 화가 나서 말했어요. 나도 너희들 없이도 괜찮아. 갈색 황소도 고집을 부렸지요. 더 이상 함께할 필요가 없어. 검은 황소도 멀어졌어요. 황소들은 각자 다른 곳으로 떨어져 풀을 뜯기 시작했어요. 사자는 기회를 노리고 있다가 혼자 있는 하얀 황소를 공격했어요. 그리고 차례로 갈색 황소와 검은 황소도 사냥했지요. 그때 반짝이는 빛이 더욱 밝게 빛났어요. 우리는 함께하면 강해지고 갈라지면 약해진단다. 새아요정이 말했어요. 서로의 차이를 존중하고 오해가 생겨도 대화로 풀어나가는 것이 중요해. 다행히도 이야기는 꿈이었어요. 새 황소는 꿈에서 깨어나 서로를 꼭 껴안았답니다. 우리 절대 서로를 의심하지 말자. 하얀 황소가 말했어요. 그래, 항상 서로 믿고 함께하자. 갈색 황소가 대답했지요. 그 후로 새 황소는 어떤 유혹이나 속임수에도 흔들리지 않고 더욱 돈독하게 지내며 사자의 공격으로부터 안전하게 살았답니다. 여우와 고양이. 푸른 숲속 작은 오솔길에서 여우와 고양이가 우연히 만났어요. 여우는 꼬리를 자랑스럽게 치켜세우고 고양이는 수줍게 자신의 발을 바라보았답니다. 안녕,
고양이 친구 여우가 교만한 목소리로 말했어요. 오늘 참 좋은 날씨지? 너는 어떻게 지내고 있니? 고양이는 공손하게 대답했어요. 안녕하세요, 여우님. 저는 잘 지내고 있어요. 먹을 것도 찾고 햇볕도 쬐면서요. 여우는 코웃음을 치며 말했어요. 그게 전부니? 난 100가지도 넘는 재주를 가지고 있단다. 위험할 때마다 다른 방법으로 빠져나갈 수 있지. 고양이는 조용히 귀를 기울이며 말했어요. 대단하네요. 저는 단 한 가지 재주밖에 없어요. 하지만 그것만으로도 충분히 행복해요. 한 가지라니 정말 불쌍하구나. 여우가 코를 찡긋거리며 말했어요. 어떤 재주인데? 위험할 땐 높은 나무에 재빨리 올라가는 거예요. 고양이가 부끄러운 듯 말했어요. 그때 숲속에서 사냥개들의 짖는 소리가 들려왔어요. 고양이는 순식간에 가까운 나무 위로 날쌔게 올라갔어요. 여우님, 어서 당신의 100가지 재주 중 하나를 써보세요. 고양이가 나무 위에서 외쳤어요. 하지만 여우는 어떤 재주를 써야 할지 고민하다가 결국 사냥개들에게 붙잡히고 말았어요. 그날 밤 나무 위에서 슬픔에 잠긴 고양이 옆에 작은 빛이 나타났어요. 걱정하지 마. 부드러운 목소리가 들렸어요. 너는 최선을 다했어. 고양이가 고개를 들자 반짝이는 작은 요정이 보였어요. 나는 새아 요정이야. 내가 배운 교훈을 기억하렴. 여러 가지를 어설프게 아는 것보다 한 가지를 완벽하게 아는 것이 더 가치 있단다. 고양이는 고개를 끄덕였어요. 자신의 능력에 맞게 행동하는 것이 중요하다는 걸 배웠어요. 여우처럼 자랑만 하다가는 정작 위험한 순간에 아무것도 할 수 없게 되는군요. 새아 요정은 미소 지으며 말했어요. 그래, 진정한 지혜는 자신의 한계를 알고 가진 능력을 최대한 활용하는 거란다. 그 뒤로 고양이는 다른 동물들에게 자신의 경험을 나누어 주었고 모두가 자신의 고유한 능력을 소중히 여기게 되었답니다. 개와 그림자. 옛날 옛적 동그란 눈과 복슬복슬한 털을 가진 작은 강아지가 살았어요. 이 강아지는 늘 호기심이 가득했고 냄새 맡는 것을 무척 좋아했답니다. 어느 맑고 화창한 날 강아지는 시장에 다녀오던 주인에게서 커다란 뼈다귀를 선물 받았어요. 그 뼈다귀는 향긋한 냄새가 나고 보기에도 무척 탐스러웠지요. 아, 정말 맛있겠다. 강아지는 생각했어요. 강아지는 뼈다귀를 물고 신나게 집으로 향했어요. 가는 길에 작은 다리를 건너게 되었는데 그때 다리 아래 맑은 물에 자신의 모습이 비치는 것을 보았답니다. 물속에 비친 강아지의 모습도 똑같이 뼈다귀를 물고 있었어요. 하지만 강아지의 눈에는 물속의 뼈다귀가 자신의 것보다 더 크고 맛있어 보였어요. 저 뼈다귀가 내 것보다 훨씬 크네. 저걸 가져야겠다. 그때 강아지 옆에 작고 반짝이는 빛이 나타났어요. 그 빛은 아름다운 요정의 모습으로 변했지요. 조금만 생각해봐. 요정이 부드럽게 말했어요. 내가 보는 건 물에 비친 내 모습이야. 그 뼈다귀는 내가 이미 가지고 있는 거란다. 강아지는 잠시 고개를 갸웃거렸어요. 요정의 말이 맞는 것 같았지만 물속의 뼈다귀가 너무 탐이 났어요. 하지만 저 뼈다귀가 더 커 보여요. 때로는 우리 눈에 보이는 것이 진실이 아닐 수도 있어. 요정이 미소 지으며 말했어요. 내가 가진 것의 가치를 알고 욕심을 부리지 않는 것이 중요해. 그러나 강아지는 요정의 조언을 듣지 않고 물속의 뼈다귀를 물으려고 입을 크게 벌렸어요. 그 순간 입에 물고 있던 진짜 뼈다귀가 물속으로 풍덩 빠져버렸답니다. 아, 이런. 강아지는 슬프게 울었어요. 괜찮아. 새아 요정이 다정하게 말했어요. 실수를 통해 배우는 거야. 다음에는 내가 이미 가진 것에 감사하는 법을 기억하렴. 강아지는 고개를 끄덕였어요. 비록 뼈다귀는 잃어버렸지만 소중한 교훈을 얻었답니다. 때로는 더 많은 것을 바라다가 이미 가진 것마저 잃을 수 있다는 것을. 그 후로 강아지는 욕심을 부리지 않고 자신이 가진 것에 감사하며 행복하게 살았답니다. 사자와 사냥꾼. 넓고 황금빛 초원이 펼쳐진 아프리카에 커다란 갈기를 가진 사자가 살았어요.
이 사자는 온 동물들의 왕으로 당당하고 용맹했지만 때로는 조금 교만했답니다. 어느 날 사자가 초원을 느긋하게 산책하고 있을 때였어요. 달콤한 꿀 냄새가 코끝을 스쳤습니다. 사자는 달콤한 냄새를 따라가다 넓은 나무 그늘 아래에 놓인 작은 통을 발견했어요. 아, 꿀이다. 사자는 침을 삼키며 말했어요. 사자는 통 속에 머리를 넣었어요. 그런데 이게 웬일인가요? 꿀은 없고 단단한 그물만 있었답니다. 그 순간 그물이 빠르게 사자의 머리를 감싸 조여왔어요. 으르렁, 이게 무슨 일이지? 사자가 놀라서 외쳤어요. 멀리서 사냥꾼의 발자국 소리가 들려왔어요. 사자는 이것이 사냥꾼의 함정이라는 것을 알았지만 이미 늦었어요. 아무리 힘을 써도 그물에서 빠져나올 수 없었거든요. 그때 사자 옆에 반짝이는 빛이 나타났어요. 빛은 아름다운 요정의 모습으로 변했지요. 도움이 필요해 보이네요. 요정이 부드럽게 말했어요. 제발 도와주세요. 사냥꾼이 곧 올 거예요. 사자가 간절히 부탁했어요. 먼저 약속 하나만 해줄래요? 요정이 물었어요. 앞으로는 경계심을 가지고 너무 쉽게 유혹에 넘어가지 않기로요. 약속할게요. 제발 도와주세요. 사자가 답했어요. 그리고 모든 생명체를 존중하고 그들의 지혜를 귀담아 들어줄래요? 요정이 다시 물었어요. 사자는 고개를 끄덕였어요. 새아 요정은 미소를 지으며 그물의 매듭을 풀어주었어요. 그 순간 사냥꾼의 발소리가 점점 가까워졌어요. 빨리 저를 따라오세요. 요정이 말했어요. 사자와 요정은 숲속 깊은 곳으로 달려갔어요. 결국 사냥꾼은 빈 그물만 발견하게 되었지요. 안전한 곳에 도착한 사자는 요정에게 진심으로 감사했어요. 오늘 배운 교훈을 잊지 마세요. 요정이 말했어요. 위험은 때로 달콤한 유혹으로 다가오지만 조심하고 경계하는 마음이 필요해요. 그 후로 사자는 더 지혜롭고 겸손하게 살았답니다. 어떤 유혹이 찾아와도 쉽게 넘어가지 않고 모든 생명체를 존중하며 초원의 진정한 왕으로 사랑받았어요. 당나귀와 소금. 푸르른 초원이 펼쳐진 작은 마을에 게으르고 꽤 많은 당나귀가 살았어요. 이 당나귀는 주인을 위해 짐을 나르는 일을 했지만 항상 이를 피하려고 궁리했답니다. 어느 맑은 아침, 주인은 당나귀에게 무거운 소금 자루를 가득 실었어요. 소금은 하얗고 반짝이는 결정체였지만 그만큼 무게도 꽤 나갔지요. 오늘은 소금을 마을로 배달해야 해, 주인이 말했어요. 조심히 가렴. 당나귀는 무거운 짐 때문에 투덜거리며 천천히 걸었어요. 가는 길에 작은 시냇물을 건너야 했는데 당나귀는 발을 헛디뎌 물속으로 풍덩 빠졌답니다. 아이고, 이게 뭐람. 당나귀가 놀라서 일어났어요. 그런데 신기한 일이 벌어졌어요. 소금이 물에 녹아 짐이 가벼워진 것이었어요. 당나귀는 갑자기 눈을 반짝였답니다. 아, 이렇게 하면 짐을 가볍게 나를 수 있겠구나. 다음 날 주인이 다시 소금을 가득 실었을 때 당나귀는 일부러 시냇물에 뛰어들었어요. 그러자 예상대로 소금이 녹아 짐이 가벼워졌지요. 야, 성공이야. 당나귀는 속으로 좋아했어요. 그때 작고 반짝이는 빛이 당나귀 옆에 나타났어요. 그 빛은 아름다운 요정의 모습으로 변했지요. 정말 영리한 방법을 찾았구나, 요정이 말했어요. 하지만 그렇게 꾀를 부리면 어떤 결과가 생길지 생각해봤니? 더 쉽게 일할 수 있잖아요. 당나귀가 대답했어요. 하지만 주인님은 어떨까? 요정이 물었어요. 소금이 녹아 없어지면 주인님은 손해를 보실 거야. 당나귀는 잠시 생각에 잠겼어요. 그리고 만약 주인님이 내 속셈을 알게 되면 어떻게 될까? 새아 요정이 부드럽게 물었어요. 당나귀는 머리를 극적이며 생각했어요. 요정의 말이 맞았어요. 이런 꾀를 계속 부리면 주인이 화를 내거나 더 무거운 짐을 실을지도 모르는 일이었지요. 내 말이 맞아요. 정직하게 일하는 게 결국 나와 모두에게 좋은 일이겠네요. 요정은 미소를 지었어요. 똑똑한 당나귀구나. 지름길이 항상 최선의 길은 아니란다.
정직하고 성실하게 일하는 것이 진정한 지혜야. 그 후로 당나귀는 꾀를 부리지 않고 성실하게 일했어요. 주인은 당나귀의 변화를 알아차리고 더 잘 대해주었답니다. 당나귀는 매일 저녁 맛있는 사료와 따뜻한 마구간에서 행복하게 지냈답니다. 거북이와 독수리. 깊고 푸른 숲속 작은 연못가에 느릿느릿 걸음을 걷는 거북이가 살았어요. 이 거북이는 단단한 등껍질을 가졌지만 마음속으로는 늘 하늘을 동경했답니다. 매일 아침 거북이는 연못가에 앉아 하늘 높이 날아다니는 독수리를 부러운 눈으로 바라보았어요. 독수리의 넓은 날개와 우아한 비행은 거북이에게 꿈과 같았지요. 아, 나도 저렇게 하늘을 날 수 있다면 얼마나 좋을까. 거북이는 한숨을 쉬며 중얼거렸어요. 어느 맑고 화창한 날, 거북이는 용기를 내어 연못가에 내려온 독수리에게 말을 걸었어요. 독수리님, 저도 하늘을 날 수 있게 도와주시겠어요? 독수리는 잠시 거북이를 바라보더니 웃음을 지었어요. 내가 너를 하늘로 데려갈 수는 있지만 그건 너에게 위험할 수도 있어. 괜찮아요. 제발 한 번만 하늘을 날게 해주세요. 거북이가 간절히 부탁했어요. 독수리는 머뭇거리며 말했어요. 좋아. 하지만 내 발톱을 꽉 잡아야 해. 절대 놓치면 안 돼. 거북이는 기쁨에 가득 차 독수리의 발톱을 꽉 붙잡았어요. 독수리는 강한 날개짓으로 하늘 높이 올라갔지요. 거북이는 처음으로 땅에서 떨어져 하늘에서 세상을 내려다보았어요. 아, 이렇게 멋진 경치라니. 거북이는 감탄했어요. 그때 작고 반짝이는 빛이 그들 주위에 나타났어요. 그 빛은 아름다운 요정의 모습으로 변했지요. 즐거운 여행 같네요. 요정이 부드럽게 말했어요. 하지만 자신의 한계와 본성을 기억하는 것도 중요해요. 무슨 말씀이세요? 거북이가 물었어요. 각자에게는 고유한 능력과 특성이 있어요. 자신을 있는 그대로 사랑하고 자신만의 방식으로 세상을 경험하는 것이 중요하답니다. 그때 갑자기 강한 바람이 불어왔어요. 거북이는 놀라서 독수리의 발톱을 놓칠 뻔했지만 새아 요정이 빠르게 다가와 도와주었어요. 조심해요. 요정이 말했어요. 모든 경험에는 때와 방법이 있어요. 무리하게 바라는 것보다 자신에게 맞는 방식을 찾는 것이 더 행복할 수 있답니다. 거북이는 요정의 말에 깊이 공감했어요. 비록 하늘을 날고 싶은 마음은 컸지만 자신이 땅에서 살아가는 거북이라는 사실을 받아들이게 되었지요. 안전하게 땅으로 내려온 후 거북이는 독수리와 요정에게 감사의 인사를 전했어요. 이제 나는 내가 누구인지 알게 되었어요. 비록 하늘을 날 수는 없지만 땅에서도 충분히 행복하고 의미 있는 삶을 살 수 있을 거예요. 그 후로 거북이는 자신의 느린 걸음과 단단한 등껍질을 자랑스럽게 여기며 자신만의 특별한 방식으로 세상을 탐험했답니다. 사자와 당나귀. 깊고 울창한 숲속, 당당한 걸음으로 다니는 커다란 사자가 살았어요. 그는 숲속 동물들의 왕으로 모두가 그를 두려워했답니다. 어느 맑고 화창한 날, 사자는 부드러운 풀밭에서 평화롭게 낮잠을 즐기고 있었어요. 그때 멀리서 이상한 소리가 들려왔어요. 이양, 이양. 사자는 느리게 눈을 떴어요. 그 소리는 점점 가까워졌고 숲 가장자리에서 회색빛 당나귀가 나타났답니다. 당나귀는 사자를 보지 못하고 계속 큰 소리로 울었어요. 이양, 이양, 나는 숲에서 가장 강한 동물이야. 모두 나를 두려워해야 해. 사자는 조용히 귀를 쫑긋 세웠어요. 당나귀의 우스꽝스러운 말에 웃음이 나왔지만 참고 지켜보기로 했지요. 당나귀는 계속해서 으스대며 숲속을 걸어 다녔어요. 내 목소리가 얼마나 크고 무서운지 들었니? 모든 동물들이 도망치고 있어. 작은 토끼와 다람쥐들이 정말로 당나귀의 큰 소리에 놀라 숨었답니다. 이것을 본 당나귀는 더욱 자신감이 생겨 더 크게 울었어요. 이제 내가 이 숲의 왕이야. 이양, 이양. 사자는 조용히 일어나 부드러운 풀밭을 가로질러 당나귀에게 다가갔어요. 당나귀는 그제서야 사자를 발견하고 갑자기 목소리가 작아졌어요. 크고 시끄러운 목소리가 진정한 힘은 아니란다. 사자가 차분하게 말했어요.
당나귀는 두려움에 몸을 떨며 고개를 숙였어요. 죄송합니다, 사자님. 제가 너무 교만했어요. 진정한 힘은 자신을 과시하지 않아도 모두가 알아보는 것이란다. 사자는 지혜롭게 조언했어요. 그 후로 당나귀는 자신의 실수를 깨닫고 겸손하게 행동했어요. 그리고 다른 동물들에게 큰 소리로 자랑하는 대신 열심히 일하며 진정한 존경을 받는 법을 배웠답니다. 결국 가장 중요한 것은 겉으로 보이는 모습이 아니라 진정한 내면의 가치라는 것을 모든 숲속 동물들이 배웠답니다. 사슴과 사자. 깊고 푸른 숲속, 아름다운 뿔을 가진 사슴이 살고 있었어요. 사슴은 매일 맑은 호수에 비친 자신의 모습을 보며 뿔을 자랑스럽게 여겼답니다. 내 뿔은 정말 멋져. 하지만 내 다리는 왜 이렇게 가늘고 약해 보이는 걸까? 사슴은 호수에 비친 자신의 가는 다리를 보며 한숨을 쉬었어요. 그때 반짝이는 작은 빛이 사슴 옆에 나타났어요. 아주 작고 예쁜 요정이었지요. 걱정하지 마. 내가 가진 모든 것은 다 이유가 있단다. 때로는 우리가 부족하다고 생각하는 부분이 가장 큰 도움이 될 수도 있어. 요정은 부드럽게 미소 지으며 말했어요. 그러나 사슴은 여전히 자신의 다리가 마음에 들지 않았답니다. 어느 날 사슴이 숲속을 산책하고 있을 때였어요. 갑자기 무시무시한 사자가 나타났어요. 사자의 날카로운 눈이 사슴을 향했고 사슴은 깜짝 놀라 달리기 시작했어요. 빨리 도망쳐. 내 다리는 빠르게 달릴 수 있어. 숲속 어디선가 요정의 목소리가 들려왔어요. 사슴은 가는 다리로 바람처럼 빠르게 달렸어요. 사슴의 발이 땅에 닿을 때마다 숲은 초록색 그림자로 변했답니다. 하지만 사슴이 숲속 깊은 곳으로 들어갔을 때 뿔이 나뭇가지에 걸려버렸어요. 아무리 머리를 흔들어도 뿔은 단단히 걸려 있었지요. 이제 어떡하지? 내가 그렇게 자랑스러워하던 뿔 때문에. 사슴이 슬프게 중얼거릴 때 작은 빛이 다시 나타났어요. 새아 요정이 도와줄게. 고개를 숙이고 몸을 낮추면 빠져나올 수 있을 거야. 사슴은 새아 요정의 말대로 했고 드디어 뿔이 나뭇가지에서 풀렸어요. 사슴은 다시 달려 사자에게서 멀어졌답니다. 안전한 곳에 도착한 사슴은 생각했어요. 내가 싫어하던 가는 다리가 나를 구했고 자랑스러워하던 뿔이 위험에 빠뜨렸네. 이제 알겠어. 모든 것에는 장단점이 있다는 걸. 요정은 따뜻한 미소를 지으며 말했어요. 그래, 우리 모두 완벽하지 않아. 하지만 그게 우리를 특별하게 만들어. 자신을 있는 그대로 사랑하는 것이 중요해. 사슴은 고개를 끄덕이며 숲속으로 사라졌어요. 이제 사슴은 자신의 모든 부분을 소중히 여기게 되었답니다.